অতীতের ঘটনা থেকে শিক্ষা নিয়ে জনপদে বন্য হাতির হামলা রুখতে এবার বিশেষ উদ্যোগ নিয়েছে তেলিয়ামুড়ার বন দফতর। আর তাতে আতঙ্ক দূর হয়ে শান্তি ফিরেছে তেলিয়ামুড়া মহকুমা, চাকমাঘাট এবং কৃষ্ণপুর সহ বিভিন্ন এলাকায়। অনেকটাই উন্নতি হয়েছে পরিস্থিতির। বরাবরই বন্য হাতির সমস্যায় জর্জরিত তেলিয়ামুড়া বন দপ্তরের নিয়ন্ত্রণে থাকা বিভিন্ন জনপদ। হাতির হামলায় প্রচুর ক্ষয়ক্ষতি হওয়ার পাশাপাশি প্রাণহানির ঘটনাকে কেন্দ্র করে জাতীয় সড়ক অবরোধ পর্যন্ত হয়েছে। কয়েক মাস আগে পরিস্থিতি সামাল দিতে বেশ কয়েকটি উদ্যোগ নেয় তেলিয়ামুড়া বন দপ্তর। জঙ্গল ও জনবসতির সংযোগস্থলে 8 কিলোমিটার জুড়ে 2 মিটার চওড়া গর্ত কাটা হয় যাতে হাতি ঢুকতে না পারে। কিছু জায়গায় ফেন্সিং লাগানো হয়। 24 ঘন্টা নজরদারির জন্য স্থানীয় যুবক ও বনকর্মীদের নিয়ে টাস্ক ফোর্স গঠন করার পাশাপাশি নেওয়া হয় আরো প্রয়োজনীয় পদক্ষেপ। আর তাতেই বদলে গেছে ছবি। হাতির আনাগোনা প্রায় বন্ধ হয়েছে। আতঙ্কে রাত জাগা ভুলে নিশ্চিন্তে নিদ্রায় যাচ্ছেন তেলিয়ামুড়া মহকুমার চাকমাঘাট ও উত্তর কৃষ্ণপুর সহ বিস্তীর্ণ এলাকার মানুষ। মন খুলে যা স্বীকার করতে শোনা গেল স্থানীয় এক মহিলাকে। আগে বই রইছে ঘুমাইছে না, আর ফরেস্টার হেরা তো ডিউটি আসুই। আর এখন এখন তো ঘুমাই নিশ্চিন্তা, মানে কোন সময় যায় করে ঘুমাই গেলে তার কইতারি না। না, অনেক এলাকার মধ্যে আইনি হাতি, অনেক এলাকায়। কয়েক মাসে ছবিটা বদলে যাওয়ার কারণ ব্যাখ্যা করতে গিয়ে জেলা বন আধিকারিক অশোক কুমার জানান, অতীতে হাতির হানায় ক্ষতিগ্রস্ত চাকমাঘাট ও উত্তর কৃষ্ণপুর সহ বিভিন্ন এলাকায় বিজ্ঞানসম্মত প্রযুক্তি ব্যবহার করে ফল মিলেছে। यदि ईपीटी की बात करें, ट्रेन जो किया है, जो चकमा घाट में मार्ग टीला से लेके चकमा घाट जो एरिया में किया गया है, वहाँ पहले लगातार एलिफेंट का समस्या आ रही थी और हम भी और आप भी देख रहे थे कि हाईवे ब्लॉक हो रहा था या 1-2 साल से ऐसा हो रहा था। लेकिन अभी हमने लोगों से वहाँ जाके बात की है तो वहाँ एलिफेंट नहीं आ रहा है, तो काफ़ी लोगों से निजात है। सेम चीज़ भूमिहीन कॉलोनी में भी एक ईपीटी की है जिससे एलिफेंट नहीं आ रहा है। सोलर फेंसिंग हमने उत्तर कृष्णपुर में की है, महारानी दक्षिण साउथ महारानी में की है। तो इन 2 एरिया में अभी तो वो सोलर फेंसिंग चालू हो गई है। अभी उसकी इफेक्टिवनेस कितनी है वो अभी कुछ दिनों में हमें पता लगेगा, लेकिन ईपीटी काफ़ी इफेक्टिव हो रही है, ये हमने अभी तक पता लगाया है। और कितना कैंप अभी आप लोग तैयार किया है इसके? अभी जगह जगह पे हमने 6 कैंप, एडीएस कैंप है जो मैं 24/7 जो टास्क फोर्स बता रहा था, वो 24 घंटे जो हमारे वॉलंटियर्स रहते हैं, ड्यूटी करते हैं। तो अभी 24 घंटे नहीं रहते, लेकिन जब भी ज़रूरत पड़ती है तब रहते हैं। तो हमने 6 जो कैंप्स हैं इस तरह के जगह जगह पे, ऑफिस टीला में कैंप हमारा, एक भूमिहीन कॉलोनी में कैंप है, एक बागबेर में कैंप है, एक मार्ग टीला में कैंप है, एक चंपलाई में कैंप है और जुम्बाड़ी में एक कैंप बना है जो इस साल। तो इस तरह से 6 कैंप टोटल हमारे काम कर रहे हैं। বন দপ্তরের পদক্ষেপে পরিস্থিতির যে শক্তি বদলে গেছে তার প্রমাণ মিলেছে ভুক্তভোগীদের চোখে মুখে। আগের থেকে অনেকটাই বদলে গেছে তার ভাষা। আগামী দিনে এইভাবেই বন দপ্তর বন্য হাতির হামলা থেকে তাদের রক্ষা করবে এই আশাই করছেন। ব্যুরো রিপোর্ট, নিউজ ভ্যানগার্ড।